เกิดอีหยังขึ้น เอฟซีของเสียงวิหกถล่มคอมเมนต์ประกอบคำคิดคำเห็น ต่อเหตุการณ์กระแสดราม่า มาไล่ทริปน้องคอปเตอร์กลับคืนมามีกระแสด้านลบอีกครั้งหนึ่ง เคยเตือนวงแล้วว่าอย่าเอาเด็กคนนี้มาอยู่ ในที่สุดมันก็มีมื้อนี้จนได้ ว่าซั่นเด้ กราบทักทายสบายดีเอฟซีทุกๆ คน เอฟซีทุกๆ ท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกคลิปหนึ่งก็แล้วกัน เฮามาติดตามข้อมูลข่าวสารเกี่ยวกับเรื่องน้องคอปเตอร์ เรื่องดราม่าที่มันเกิดขึ้นมาเมื่อวานมื้อก่อนนี่ เป็นเรื่องดราม่าเดิมๆ ซึ่งมันเคยเกิดขึ้นแล้วจากวงหนึ่งจากโตเกียวมิวสิก วงสองศิลปินผู้ไท และวงสามสดๆ ฮ้อนๆ คือวงอลังการโชว์ วงยังบ่ทันได้เปิดทำการแสดง มาลัยงวดแรกเข้ามา ก่อให้เกิดมีปัญหาแบบเก่าแบบเดิม จนเฮ็ดให้บรรดาเอฟซีแฟนคลับ กลับคืนมาเป็นกระแสฮือฮาถล่มคอมเมนต์ วิพากษ์วิจารณ์ต่อกับวง ต่อผู้นำวง ต่างๆ นานา มีหลายข้อความ มีหลายคอมเมนต์ เดี๋ยวมื้อนี้เจบ่าวลาวจะเอาคอมเมนต์ดังกล่าวนั้นมาอ่านเบิ่ง ว่าเอฟซีแฟนคลับ ผู้ฮักเสียงวิหก ผู้ฮักนกพงศกร หลังจากที่เห็นน้องคอปเตอร์ออกไลน์แบบนี้ เขามีคำคิดคำเห็นแนวใด เดี๋ยวไปฟังกันเลย เจบ่าวลาวจะอ่านสู่ฟัง นี่นะท่านผู้ชม ดังที่เฮาฮู้จักกันดี สองสามมื้อที่ผ่านมานี่ เป็นวันเกิดของน้องคอปเตอร์ แล้วก็มีพ่อฮักแม่ฮัก เอามาลัยมาให้เป็นพวงใหญ่เลยแหละ รวมมูลค่าก็หลายหมื่น แต่ว่าบัดนี้เงินหั่นสะพัดว่าส่วนหนึ่งก็ต้องมอบให้ทางผู้จัดการใหญ่เป็นผู้ดูแล จัดสรรปันส่วน ว่าสิโอนให้ผู้ใดเท่าใด ว่าสิเอาให้ผู้นี้ใช้เท่าใด เหลือแล้วเอาไปเฮ็ดโปรเจกต์หยังเนาะ อันนี้พวกเฮาฮู้จักกันดี เขามีการเซ็นสัญญากันอย่างดี ระหว่างผู้ปกครองของน้องคอปเตอร์ ระหว่างน้องคอปเตอร์ ระหว่างบ้านฮัก หลังนั่นแหละ หลังนี่แหละ ร่วมกันมาเซ็นสัญญากัน คือมอบหมายให้ลุงใหญ่เบิ่ง ลุงใหญ่แยง สมัยก่อนเงินห่วงนี้ก็คือว่ามอบหมายให้ทั้งปู่ ปู่วี ทั้งอดีตวงเก่า และกับแม่ฮักคนหนึ่งเป็นผู้ดูแล บ่แม่นบ่ แต่ว่ามันก็ยังเกิดปัญหานี้คือเก่า มาอยู่วงนี้ วงนี้ก็ว่าวงนี้เป็นหนึ่งที่จะสามารถควบคุมพฤติกรรมของเอฟซีแฟนคลับ และก็โตศิลปิน และก็โตผู้ปกครองศิลปิน ตอนเข้ามาอยู่ใหม่ๆ เอฟซีแฟนคลับของเสียงวิหกก็คัดค้าน เอาหัวส้นฝาคัดค้านโลด แต่ก็มีทีมงานผู้บริหารของวงออกมาไลฟ์สด บอกว่าต้องให้โอกาส และในฐานะที่ข้อยเฮ็ดข่าว ข้อยก็คิดว่าแนวนั้นควรที่จะให้โอกาส ให้โอกาสอีกจักครั้งหนึ่ง แต่ถ้ามันบ่เป็นตามใจหวัง แล้วค่อยมาว่ากันอีกทีหนึ่ง ในที่สุดปัญหามันก็เกิดขึ้นดังที่เอฟซีแฟนคลับเคยเตือน เคยตักเตือนเอาไว้ จนเฮ็ดให้ทั้งผู้จัดการใหญ่วงเสียงวิหกออกมาประกาศลั่น คันถ้ายังบ่ฟัง คันถ้ายังงอแง คันถ้ายังวุ่นวาย ข้อยสิปะ ข้อยสิปล่อยมือถิ่ม คันลาวปะลาวปล่อยมือถิ่มเฉพาะเรื่องงอกเรื่องเงิน ลาวบ่กำ ลาวบ่ยุ่ง โชคดี คันลาวปะลาวปล่อยถิ่ม ลาวไล่ออกซะ จบเฮเด้ คิดให้มันดีเด้ แนวใดก็สิคิดว่าโตเลิศโตหรูมาอยู่นี่ แล้วก็สิมาอวดอ้างว่าโตถูกบังคับ โตถูกเขากินหัวแนวนั้นแนวนี้ เขามีเวทีให้โตยืนทำมาหากิน มันบุญหัวโตหลายส่ำใดแล้ว เนาะ เฮาไปฟังซะ คอมเมนต์แรก ความรู้สึกแรกของเอฟซีแฟนคลับของเสียงวิหก เข้ามาประกอบความคิดความเห็นต่อเรื่องนี้ว่า อยู่วงใดไม่มีความอดทน ย้ายวงกันเป็นว่าเล่น คิดว่าตัวเองเก่งแล้วเหรอ มันไม่ใช่ตกลง นู่น วงนี้มันไม่ได้ อะไรวะ มันไม่ใช่ตกลง ตกลง อยู่วงนี้มันไม่ได้ งงๆ ท่านผู้ชมข้ามไป คุณย่าเก็บนะคะแอด อ๋อ เป็นคุณย่าเก็บ หมายความว่าจั่งใด หมายความว่าคุณย่าของน้องคอปเตอร์เก็บเงินเก็บคำบ่ แล้วเป็นหยังคือวุ่นวายซะนะ ต้องให้คนในวงคุยก่อน ผู้ต่อมาเนาะ เด็กประเภทนี้ ใครขัดใจ ใครขัดใจไม่ได้ วงหมอลำแต่ละวงให้โอกาส ก็คือเก่าเดิมๆ บ่เปลี่ยน คนต่อมาบัดนี้ ลองเบิ่งนุกับนกและคอปเตอร์ ไผจะเก่งกว่ากัน หมายความว่าไผจะอดทนได้หลายกว่ากัน คิดจั่งใด คิดจั่งใด เอาหมอนี่มาอยู่วงนำ ขาดยาอีกแล้ว โอ้ หนักหน่วง ไปรับคน ผบ. ฉันว่าแล้ว เห็นบ่ล่ะ ยังทันเดินสาย ยังทันเดินสายเลย จะหาทางไปแล้ว ยังบ่ทันเปิดวงเทื่อ จะหาทางไปแล้ว อุ้ย ว่าซั่นเด้ เหมือนต่อทั้งเป็น เด็กอายุแค่นี้คิดได้ขนาดนี้เลย คอมเมนต์นี่คงจะบ่เชื่อ คงจะเป็นผู้ใหญ่ผู้เขียนหั้นนะ เอาเหามาใส่หัวแล้ว เสียงวิหก เขาดีกับตัวเองขนาดใด ทั้งๆ ที่ตัวเองเป็นคนมีประเด็นมาตลอด อยู่วงใดกะมีแต่ปัญหา ผู้ต่อมา คนที่เอาไป อยากจะฮู้ว่ามันมีปัญหาอะไร เด็กคนนี้ มันเป็นเหมือนเขาว่าหรือเปล่า สรุปกลับไปอยู่บ้านหรือตั้งค่ายให้เลย แม่ฮักทั้งหลาย ปั้นเอาเลย ทำไมหัวหน้าวงนั้นไม่ติดตามโลกโซเชียลเลย เด็กมันมีปัญหาไปทุกวง มีเรื่องมีราวมีข่าวกันมายาวนาน จะรับมาให้เหนื่อยใจทำไม นี่จะทำให้ลูกวงปั่นป่วนอีก ไหนจะพาพวกแม่ๆ เอฟซีทั้งสองฝ่ายมาตีกันอีก เฮ้อ งึดหลายเนาะ เอาอีกคอมเมนต์หนึ่ง อยู่วงไหน อันนี้อ่านแล้วท่านผู้ชม ฮ่าฮ่าฮ่า ซ้ำอีกแล้ว ขำอีกแล้ว ไปหาหมอพบแพทย์ด่วน อะไรก็ไม่ถูกใจสักอย่างบักหล้า อันนี้คือคำคิดเห็นของเอฟซีของเสียงวิหก ที่เขาเจ้ามีต่อเหตุการณ์ดราม่าเรื่องมาลัย เขาก็บอกว่าเป็นมาลัย เป็นเรื่องที่ซ้ำซาก ที่เขาฮู้ เขามีข้อมูลข่าวสารมาก่อนทั้งสองวง วงนี้เขาก็คิดแล้วว่ามันต้องเกิดขึ้นอีหลี ความผิดพลาดอยู่ที่องค์กรว่าซั่นเด้ หาเหามาใส่หัว อันนี้คือเอฟซีแฟนคลับเป็นผู้เว้านะ เจบ่าวลาวก็เป็นผู้เว้า เจบ่าวลาวบ่กล้าตัดสินใจหยัง ก็รอท่าให้ทางองค์กรของเขาติดตามต่อไป คันกรณีว่ามีเรื่องเหตุการณ์แบบนี้เกิดขึ้นอีกครั้งหนึ่งหรืออีกสองครั้ง เจบ่าวลาวคิดว่าเขาคงบ่ปล่อยผ่าน ผู้จัดการใหญ่คงลงดาบแน่นอน ถ้ายังบ่มีการเปลี่ยนแปลง จำเอาไว้นะ คอปเตอร์ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ไผมีคำคิดคำเห็นก็ส่งข่าวมาได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี